ถ้าเฮาตั้งจิตไว้ดีแล้ว ตั้งไว้ว่าเฮาสิบ่ขอ เฮาสิบ่แลกแล้ว บัดนี้เฮาก็เรียกว่า ถ้าสิเว้า เรียกว่า รวบรวมบุญเก่าๆ ที่เคยสั่งสมมาแล้วในอดีต อดีตชาตินี้ละนะ อดีตชาตินี้ละ ที่เป็นผลทาน บุญกุศลกรรมดีต่างๆ ที่เฮาเฮ็ดไว้ มันสิไหลรวมมาในมื้อนี้ ในมื้อ 15 ค่ำเดือน สมมุติว่าเฮาสิมาทำบุญอุทิศ เข้าใจบ่ ก็ไหลรวมมาในมื้อนั้นแหละ มาแล้วขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาแล้ว ตั้งแต่อดีตตอนต้นจนถึงปัจจุบัน ณ ขณะนี้ จงถึงแด่มารดาบิดาของข้าพเจ้าทั้งหมด ญาติข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี ขอท่านทั้งหลายเหล่านี้จงได้รับผลทานบุญกุศลกรรมดีนี้ และจงมีความสุขเถิด สาธุ คำเดียวพอ อย่างว่าล่ะ ถ้าจะชินในอธิษฐานอะไรก็ว่า ขอบุญนี้จงเป็นปัจจัยให้ข้าพเจ้าได้ถึงซึ่งพระนิพพานในปัจจุบันชาตินี้เถิด ก็ว่าไป แต่มันชิน ตั้งแต่กี้มันมีแต่จะพบเมืองแก้วแคล้วบ่วงมารเด้เนาะ ได้พบพระศรีอานอนาถตการนู่นเทินไป แล้วมันสิไปพ้องใด ไปเกิดเป็นหมาอยู่ในสมัยนั้น มันสิรู้เรื่องอยู่บ่ ไปเกิดเป็นหมาบ่ ไปเกิดเป็นแมว เป็นไฮ่ เป็นไก่ เป็นเป็ดบ่ แล้วก็ฆ่าเจ้ากินซ้ำ แหละ ฟังเข้าใจเด้อ สิ่งที่เฮาบ่ต้องการได้ นั่นแหละคือสิ่งที่เฮาสิได้กลับคืนมา อานิสงส์ ทานก็ยังเหมือนเดิม บัดนี้อานิสงส์มันสิย้อนกลับคืนมาเอาเอง โดยที่เฮาบ่ปรารถนาในความอยากได้ มันสิมาของมันเองดอก